บาทสุสานเนี่ยต่อคนนี้ท่านได้ยื่นทวีการเรียนปฏิทินในขนมกุจีมันจะเรียกคำทิ้งให้จุ่มปูวิตาโอนี่คือยื่นตำนาการดอลเมรินติบุญหายบาทจังยังมือจับดามมือตือกระดาเขียนตัวออกนี่บาทต่อบาทเมรินติบุญคอเวลิมโปรฟิตเรเลชั่นชิพคือยื่นบอกประธานตุ่มเนตตุ่มน้องบาทตุ่มเนตตุ่มน้องปราจมเนยปรามานให้หนึ่งทลายดาวบาทลายดาวปรามานให้หนึ่งปราจมเนยตาวิมีนตุ่มเนตตุ่มน้องคือยังไม่คล้ายในขนมเมรินติบุญนั่งให้สมบัติแท้นครนมรินติบุญนี่เปียปอนชิมูนึงตเนตโนเปียปอนถลายดามประชุมในไอ้นี่คือยังโยเอริยาบถลายดามมักศึกษาได้เอริยาบถลายดามเยอะมากเรียนรู้ใช้คือเมียนถลายดามเทถลายดามปลายพรุ่งนะเมียนฟิกข้อปลายบ่อข้อจังนครนมรินังการนายยังโยจำนวนในการศึกษาปีเมรียนยังนครนมเอริยาบถลายดามจังยังก็ตระตำนาการนึงการศึกษาแบบพี่นักน้องเอริยาปอดทลายดามผ่องได้เจ้านักน้องเมรินี่ยังนึงจับดามศึกษาต่อคืนนี้นะมาต่อ basis of cost volume profit analysis มามูลฐานมูลฐานครึ่งมาในกาวิพีนะกาวิพีประจำเลยประมาณ5ทลายดามมามูลฐานในการวิเคราะห์เปรียบเทียบจำนวนหนึ่งคลายดาวปริมาณให้หนึ่งประจำหนึ่งในขนมจำนวนนี้เช่นยังเมื่อที่หอเลอสไลด์ออกนี้ไหมเมื่อออกนี้ในขนมนี้คือจีบแตงมุ้ยแบบแตงมุ้ยได้เก็บบางไฮอย่างปีกรมพนมาเช่นยังเมื่อออกนี้ตาท้า Rexing Bicycle Company มากรมพนลุกองบันนังมากรมพนลุกองบันนังcontribution income statement นะระบายการประจำเงินมาระบายการลดพอลมา for the month of June นะคือสำหรับขายมิถุนาจะนี่คือที่อัตราสัญญาในระบายการจะยังเมื่อแต่ละการเรียบจำโอเคคือยังเมื่อเคยทาตีมือคือมีสเตลจำนวนในยุโรปบ้านที่การลุ่นนั้นสเตลปรามรอยกองนะลุ่มมาปรามรอยกองสเตลลุ่มมาปรามรอยกองไฮดัมไลสโรปแต่บางน้อคือปีร้อยห้าสิบดอลลาร์ยี่ไอ้ดังบางเททางขนมไอเกตาตาลูกบางแมนไอ้ดังก็แมนเนี่ยเพย์ยูนิตจังเมทากอดลูกนี่คือปรามร้อยกองคือเยอะตัวตัวบางปีร้อยห้าสิบปอนด์ดอลลาร์เจ้าขนมไอกองตาลูกบางแมนแมนเนี่ยยี่ไอเราเคยเนี่ยลมหัดหรือก็สไลด์ประตอเต็มมีบางหางอย่างนะอย่างใจก็เคยอย่างนะดอนะvariable expense นี่ให้ខ្ញុំនិយាយមិញថាពាក់ព័ន្ធអេរិយាបទថ្លៃដើមនៅក្នុងមេរៀននេះចេះយើងសិក្សាអំពី variable cost ឬក៏ variable expense ហើយនឹង fixed cost ឬក៏ fixed expense variable expense គឺចំណាយឬក៏ថ្លៃដើមប្រែប្រួលឬក៏ប្រែថាចំណាយអថេអថេគឺប្រែប្រួលណាវាមិនថេវាប្រែប្រួលបាទគឺចំណាយអថេគឺចំណាយអស់150,000 មែនទេ ចំណាយអស់ 150,000 អញ្ចឹងយើងយកចំណូលយើងដែលរកបាន 250,000 ដកនឹងចំណាយប្រែប្រួលឬក៏ចំណាយអថេរចេញមកយើងឃើញចំណេញយើងបាន 100,000 នេះគេឲ្យឈ្មោះថា contribution margin ដែលកន្លងមកយើងហៅថា cross margin ឬក៏ cross profit មែនទេ អញ្ចឹងពាក្យថា contribution margin នេះយើងសិស្សអក្សរកាត់ថាបាទ CM បាទ CM គេសិកថា CM contribution margin បាទ CM ខ្ញុំបកប្រែថាប្រាក់ចំណេញអថេប្រាក់ចំណេញអថេអញ្ចឹងណាបាទប្រាក់ចំណេញអថេហើយបន្តមកយើងយកប្រាក់ចំណេញអថេយើងហ្នឹង CM ហ្នឹងដកជាមួយនឹង fixed expenseFix expense បាទចំណាយធេចំណាយដែលមិនប្រែប្រួល80,000យើងចំណេញបាន net income យើងចំណេញសុទ្ធបាន20,000ណាបាទអញ្ចឹងគេបញ្ជាក់បន្ថែមក្រៅមកនេះតើ CM គឺជាអ្វី contribution margin បាទប្រាក់ចំណេញអថេហ្នឹង is the amount
remaining from the sale revenue after variable expense has been deducted មានន័យថាប្រាក់ចំណេញថេនេះគឺជាចំនួនប្រាក់ចំណេញមួយដែលយើងទទួលបានដែលវានៅសល់បន្ទាប់ពីយើងយកចំណូលដកនឹងចំណាយអធិឬក៏ចំណាយប្រែប្រួលឃើញទេនេះយើងមើលរមុនវាណាប្រាក់ចំណេញអធិ CM នេះគឺជាចំនួនប្រាក់ចំណេញមួយដែលទទួលបានពី sale ចំនួនពីការលក់ទាំងអស់ហ្នឹងដកនឹងចំណាយប្រែប្រួលណាកន្លែងនេះគឺដក variable expense អត់មានដក fixed ទេ fixed ដកក្រោមប្រៀបខុសណាបាទជាយើងអាចទាញបានរូបមន្តវាមួយណាទាញបានរូបមន្តវាមិនហ្មងយើងអាចទាញបានថាបាទ CM បាទ contribution expense ស្មើមកគេមិញណា sale sale ដកឲ្យvariable expense បាទនេះរមុនវាបាទមួយទៀត net income net income ប្រាក់ចំណេញសុទ្ធស្មើគឺយើងយកអា CM អាសំទោសមាន expense នេះ marginមកជិនមក CM ជាស្រ័យនៅពេលដែលយើងរកប្រាក់ចំណេញសុទ្ធនៅក្នុងដំណាក់ដំណងមេរៀនដំណាក់ដំណងឬក៏កាយវិភាគនេះគឺយើងក្រាន់យក CM បាទបាទសេកាត់ទៅដកឲ្យគេចេញ fix ដក fix expense ចេញបាទនេះជារូបមន្តរបស់វាបាទនេះជារូបមន្តរបស់វាអេបាទចឹងពយល់ម្ដងទៀតដើម្បីគណនារប្រាក់ចំណេញអធិគឺយើងត្រូវយកចំណូលដកនឹងចំណាយប្រែប្រួលឬក៏ចំណាយអធិបាទអធិនៅពេលដែលយើងរក net income ប្រាក់ចំណេញសុទ្ធគឺយើងត្រូវយក CM យើងដែលយើងរកឃើញខាងលើហ្នឹងដកនឹង fixed expense នោះយើងនឹងឃើញប្រាក់ចំណេញពីប្រតិបត្តិការបាទយើងនឹងឃើញអញ្ចឹងសម្រងគំរូនៃរបាយការណ៍វាយើងបានមើលមិញខ្លះហើយណាបាទឥឡូវមើលគំរូវាមិញខ្ញុំបង្ហាញម្ដងទៀតនៅលើនេះអូខេតោះអញ្ចឹងខ្ញុំសង្ខេបត្រឹមតែខ្លឹមសាររបាយការណ៍តែប៉ុណ្ណោះតោះអញ្ចឹងនៅក្នុងរបាយការណ៍មិញគឺយើងចាប់ផ្ដើមមានគេមុនគេ sale មែនទេនេះគំរូ sale បន្ទាប់មកយើងយកចំណូលដកដាក់គេចេញ less variableexpand ដកចេះយើងឃើញតម្លៃមួយនេះឲ្យឈ្មោះថា contribution margin margin ណាបាទប្រាក់ចំណេញអធិយើងរកឃើញបន្ទាប់មកយើងគ្រាន់តែយកវានឹងតដាលយកមកដកជាមួយនឹង fixed expense ដកមកចុងក្រោយយើងឃើញនេះអីគឺ net income នេះគឺជា format គំរូនៃរបាយការណ៍របស់គេនៅក្នុងមេរៀនរបស់យើងអូខេចឹងយើងមើលតន់ហើយអត់មានអីពិបាកទេបាទចំណូលដកនឹងចំណាយប្រែប្រួល
คยประจำในอัตถีโอเคหายโยมดอยจมูกน้องเฟย์เอ็กซ์ปันจำในเทยืนนั่งเคยประจำในสดนี่เป็ปอนจมูกน้องฟอร์มัสในขนมเรียนเยอะนะบ่าใช้รูปมันไม่ใช่อันเตียนตามนักบ้านนะเตียนตามนักบ้านเหมือนนั่งเนี่ยตุ่มลุกเหมือนเนี่ยนะใครตัดสลายประตอนะต่อนี่นะตัวอันต้องออกนี่ไอ้เดี๋ยวปอนจะแบบนี้บ่าใช้ยิมซมตัดประตอเตียนนะบ่าต่อไม่ใช่บ่าCTCM is useful to cover fixed expense. Any remaining CM contribute to net operating income. ខ្ញុំអានយីអស់ឲ្យមិញគេថា CM ហ្នឹងប្រាក់ចំណេញអតិថិជនគឺត្រូវបានប្រើប្រាស់ដំបូងគេបាទដំបូងគេមុននឹងធ្វើការដក fixed expense នេះ fixed ដល់តាមក្រោយណាត្រូវបានប្រើប្រាស់ដំបូងគេមុននឹងធ្វើការដក fixed expenseហើយចំនួននៅសល់នៃ CM ហ្នឹងគឺនៅពេលដែលដក fixed expense ចេញយើងនឹងទទួលបានប្រាក់ចំណេញអំពីប្រតិបត្តិការសុទ្ធនេះចេះយើងមើលដដែលហ្នឹង sale យើងដក VE រួចហើយយើងឃើញ CM អញ្ចឹង CM វាថាតែ cover ថាតែមុនណា cover fixed ណាវាអាចបកប្រែថាវានៅមុនដក fixed expense ចេញចឹងទៅពេលដែលយកវាមកដក fixed expense ចេញនោះយើងនឹងឃើញ net income ឬក៏ net operating income នោះយើងនឹងឃើញអូខេចឹងបានរូបមុនពីរហើយណាទី1គឺពាក់ព័ន្ធជាមួយនឹងបាទ CM contribution margin ពាក្យថ្មីសម្រាប់យើងបាទទី2គឺយើងបាន net income ហើយ format វាឧទាហរណ៍មានអស់ហើយអូខេបន្តទៀតតនេះហើយមកបន្តទៀតណាបាទ The contribution approach ណាបាទវិធីសាស្ត្រអតិវិធីសាស្ត្រអតិអតិ sell ចំណូលនេះ variable expense ចំណាយប្រែប្រួលនេះ and contribution margin CM នេះអាចត្រូវបានយើងបង្ហាញវានៅក្នុងការគណនាឬក៏នៅក្នុងមូលដ្ឋាននៃការគិតទៅលើឯកតាឬក៏គិតទៅលើតម្លៃក្នុងឯកតាយើងគិតទៅលើតម្លៃក្នុងឯកតាក៏បានដែរបាទក៏បានណាក៏បានដែរឋាន if ranging sell earn additional bicycleយីរ៉ូនេះណា additional CM will be generated to cover fixed expense and profit បាទនេះគេបង្ហាញណាឡើយយើងមើលអស់គ្នាណាមានខ្ញុំបានបញ្ជាក់ម្ដងហើយថានៅក្នុងនេះគឺ total ទេតែបើគិតនៅក្នុងមួយឯកតាតើគេធ្វើយ៉ាងម៉េចអូខេតោះចាប់ដើមចំណូលយើងមិញគឺកង់យើងលក់បាន500កង់អញ្ចឹងយើងលក់បានលុយ250,000 ដុល្លារអញ្ចឹងក្នុងមួយកង់យើងលក់បានប៉ុន្មានទោះបីជាលក់អត់ស្មើគ្នាក៏ដោយកង់មួយមួយក៏ដោយប៉ុន្តែយើងគិតជាមធ្យមគឺមួយកង់គឺយើងលក់បាន500ដុល្លារមែនទេយើងផ្ទៀងផ្ទាត់យើងយក500នេះគូនឹង500នោះឃើញ250,000 ដុល្លារនេះមែនទេអញ្ចឹងក្នុងឯកតាគឺយើងលក់បាន500ដុល្លារក្នុងកង់មួយគ្រឿងណាហើយចំណាយយើងគឺអស់150,000ចំណាយប្រែប្រួលយក150,000នេះធ្វើមិនតែឃើញ300គឺយើងយក150,000នេះមកចាយនឹង500មែនទេយក150,000នេះចាយនឹង500ឃើញ300មានថាក្នុងចំណាយប្រែប្រួលក្នុងកង់មួយគ្រឿងភើយនិតគឺក្នុងមួយគ្រឿងណាក្នុងមួយគ្រឿងគឺចំណាយលើថ្លៃដើមនៃការចំណាយប្រែប្រួលអស់300ដុល្លារមែនទេចំណាយអស់300ដុល្លារហ្នឹងបាទជាយើងដកមក500ដក300ឃើញ200អញ្ចឹងមានថានៅក្នុងកង់មួយគ្រឿងយើងចំណេញបាទយើងចំណេញបាន200ដុល្លារបាទ200ដុល្លារប្រាក់ចំណេញដែលយើងចំណេញបានគឺ200ដុល្លារក្នុងមួយគ្រឿងមែនទេបាទ200ដុល្លារជាអាចគណនាឃើញហ៎ណា fix គឺវាដដែលហ៎ fix នេះវាអត់មានក្នុងឯកតាទេដូចសារវាថេ
ิธีนะบ่าจังสรุปมาวิ่งขนมฮัตนี่คือมีนาทีคือบัสตันจะยืนลูกบานปรางโดยก้อนนี้ยืนจันไนบานสรุปต่อจันไนต่ออัตต์ยืนจันไนบานแบบเผยปอนแบบเผยปอนนะบ่าเผยปอนต่ออัตต์หนึ่งแต่ประธานยังกึศนมไอกระตาคือยังกึศบานตรอมตาซีเอ็มแต่ปนนอเดซ่าไฟวิธีวิธีอ่ะวิ่งตอนนอเลยนะจะกิดกึศนิสันปีโรยนะปีโรยมานี่เก็บเจ็บประธานด้วยนะนี่เก็บเจ็บประธานตัวเองนะบานนี่เก็บเจ็บประธานตัวเราไฟเอสปันท่าว่ายังจำนายปลายปลุกออกมรหัสปอนนี้จำนายเทคือออก80ปอนด์หรือเทนะ50ก้อนก็ออก80ปอนด์บุรุษก้อนก็ออก80ปอนด์ผมบุรุษก้อนก็ออกประมาณนั้นจำนายเทคือจะจำนายดัมเบิลปลายปลุกตัวตามปริมาณในการผลิตบ่าหมายเทต่อที่ตาได้เลยนี่นี่ได้บาสันจีเร็กซิงเซลบุรุษยูนิตอินเนอร์มันนะบาสันจะกระมพนลุกองปนังลุกองปนังนั้นคือลุบันบูนด้วยไอกระตาเครื่องมาขายตาพิมีด้วยกระลางนี่เปรียบปอนปารมานี่นะนี่คือบุลิมอ่ะปรามโรยบูโรยมันนี่คือบุลิมจะมาเยือนวันบูโรยสุดท้ายการลุบาเยื้องปีอตีมวยมาตีปีนี่ยื้องการถอยถอยไหมเนี่ยอันนี้ลุบันปรามโรยจะได้มาเผยปอนไหมนั้นจะได้เผยปอนจะมาลุบันตะบูโรยประจันยังถอยเด้ถอยจะถอยแบบนั้นสมมติออกนี่บ่าเนี่ย it will be operating at the break even point break even point BEP กัดบ้านนะ break break even point จุดนัดสมาร์ตดาวน์จุดนัดสมาร์ตดาวน์ break even point นะมาดาวน์ไหมปีดาจำนวนสมาร์ทได้เมื่อท่ามันคาดมันจำนวนมันคาดมันจำนวนเมื่อท่าจำนวนสรุปสมาร์ทเรื่องจำนายสรุปเยอะหรือคลุนแม่เนี่ยเจ้านครนรูปมณ์ BEP ยังไอปลารูปมณ์บานมุยสำหรับรูปมณ์วีนะบ่า break even point ยังไอปลารูปมณ์บานมุยบ่าปลารูปมณ์นี่ breakA one point is manung cell dot a cứ vô variable expand bộ nông phết expand mình đấy ta xong làm hạt dưa xô mình ọt đi hò ta làm hạt dưa mình cell dưa lúc bàn màn.ฉันเซลยืมรูปบันตะบูนโรยกองเต้ให้ยืมจุ่มโรยยืมรูปบันปีโรยปอนนะปีโรยปอนบ่าฉันปีโรยปอนฉันเซลยืมคือปีโรยปอนบ่าดอกตัดเคยซ้อนคือขอกนะวีเอเยอะขึ้นมาวีเอวีเอยืมคือเบรย์เผยเบรย์เผยปอนนะไฮเฟคคอร์เยอะ80ปอนด์เฟสปันเรือเผยวิ่งคือเรือเผยปอนด์โบกแอฟซีเยอะไหมแมน80ปอนด์ไล่โบกไปที่โซนออดนะปีโดยปอนด์ดอเรือเผยโบก80ปีโดยได้เชิงเบรกเอวันพอยต์สมาร์ทโซนนี่ขยันเจ้าหน้าขนมนั้งภายในนั้งจำนวนนั้งคือจำนวนสมาร์ทดาวประเด็นเอวันพอยต์มีท่าจำนวนสมาร์ทจำนายมันคาดห้ากับมันจำนายรุ่ยคลุนในการชมท่าประเด็นเอวันพอยต์ห้านี่คือจะรวมมูลเวียมาเจ้าคณะประเด็นเอวันพอยต์คือจำนวนเยอะโซนมาส่งนี่ประปันนั่งนะนี่ยืนนี่เดี๋ยวมาต้องเอาให้ได้เคยอ่ะบาสันจะยืนรูปอันตะบุรุษกอง
จนเราจะได้ปีโดยปอนนะจังทำมาก้อนยูราซาตัดได้ไหมปรามโรยละทำมาก้อนทำมาเรื่องจะโยปรามโรยคนบุรุษเคยแบบปีโดยปอนจนเราโยโรบานปนังจนเราโรบานชราประกอบจนนั้นเนี่ยได้ซาโยจำนายชราจึงมุนตีหอก็วิอาปะปอได้เจ้าบันทาเกิดทวิภิเมอเปะปอนจมูกไหลดาวเปะปอนจมูกนึงจมนายเปะปอนจมูกนึงประจมหน่อยนึงมาจังยึดดอมโรยไพปอนมาจังคนมันเครื่องจะน่าใบโรยเหมือนนั้นยกใบโรยคนบุญโรยเคยปีมโรยไพปอนดอถ้าเคยสีอันเยอะแปดสิบปอนให้ไฟคอยเยอะตะใบยังลูกปอนน้าก็จะนายน้องเทแต่ได้เลยแปดสิบได้จังแปดสิบดอกแปดสิบสูงและอินคามเยอะสูงนี่นะนี่ไอ้เอาชมว่าเปรกเอวันพอยเชื่อในความสัมพันธ์นี้เปรกเอวันพอยตรังกันไรนะเปรกเอวันพอยคือตรังกันไรได้กรมหุ้นลูกบ้านบูนโรยเครื่องบ่ากรมหุ้นลูกบ้านบูนโรยเครื่องคือชีเปรกเอวันพอยหายนะเปรกเอวันพอยบ่าอยู่แล้วนะตาตะมุกเตียนจนนัดนี่เกมไม่ไปที่ซักแก่ในมือได้นะแบบที่ซักลื่นเลยเกมเปล่าลื่นมาจังหมดออกนี่ที่ซักอัดไทยจะได้นะบาร์เซนจีกรมหุ่นลูกกองปนังนั่นไงลูกบานไทยบานมุ้ยอาจจะตาบานมุ้ยเครื่องไทยมันติดจังไม่บุญโรยไหมเนี่ยจังบุญโรยบุญโรยเครื่องบุญโรยมุ้ยเครื่องวิ่งปราจำในปลายประโยชน์ไหมคือปราจำในสดมาเยอะในปฏิบัติการการบ้านปีโรยการบ้านปีโรยแม่เนี่ยเมื่อที่ห่อเต๋อแม่บูโรยมวยเครื่องเดี๋ยวปรามโรยคนหนึ่งบูโรยมวยเคยปีโรยป้อนปรามโรยแม่เนี่ยมีสิริปลายประโยชน์นะจะนายปลายประโยชน์ปลายประโยชน์ตามปรมาณิกาลุกการผลัดผลัดเตะออกเตะผลัดชราหนอชราอ่อนนะเชิงจะนายเลยกาปลายปลุกนี่คือบริโภคป้อนใบโรยตัวใบโรยคนของมุ้ยหลังใบโรยเนี่ยเชิงสีอําเยอะคือเคยแปดสับป้อนปีโรยหายขนมไอกระตาคือปีโรยจะได้นะปีโรยจะได้มาไอสปาเยอะแปดสับเชิงอย่างนั้นถ้าเคยจะได้ปีโรยมาปีโรยโอเคมาเชิงยังทบต่อติดมาจะตีหอบบอลลูกบอลบุรุษสามสับครึ่งสมามันเลยตีหอบยิ่งกันว่าเคยมันแบบลูกบ้านบูนโรยห้าสับเครื่องตีหอสรุปก็ได้ไหมเนี่ยแบบสรุปก็ได้เช่นยิ่งคนตามดังมานะคนตามมั่งเมาอย่างเคยแบบตาติดนี่ we do not need to prepare an income statement to estimate profit at a particular sale volumeSimply multiply the number of units sold above break even by the contribution margin per unit. Keep that in check. เยอะมันจะมาทัวร์การเรียบจำระบายการประจำในบางเยอะกับบานได้สำหรับการเชื่อกอประจำในขนมเปรี้ยวนั่งนะมาเลิกการปรมาณิการลุนั่งเซเวลิมประทับปรมาณิกาลุนะมาจำปรามาจำกึศทุรกทุรบายกายดีอาจกึศหนึ่งมอดกับเจน่าจังยังเจ้วิธีสมัยคือยังกระตักคุ้นจำนวนนี้ไอกระตาได้ยังลุนั่งเลิศปีจำนวนเปรกเอวันจำนวนนั้นซีอัมเพอร์ยูนิตนี่สกอตซีอัมเพอร์ยูนิตนี่ยังปรับนี่นี่ซีอัมเมื่อตอนนะ contribution margin นี่อันนี้โตตาลที่นะนี่เพิ่มอยู่นิดหน่อยปีโรยกี่ปีโรยนี่ปีโรยมาปีโรยนะมาอุติฮอบอสตันจีเร็กซิงเซลลูกบ้านบูนโรยห้าสับเครื่องห้าสับกองนั้นประจันนั้นคือนักบ้านประมวยปอนไม่บันดังเก็บปรับเยอะใช่ไหมนะถ้าเยอะก็ร้อนแต่โย่จำนวนในบ้านลุ่นเลิศปีเปรกเอวันนั้นก้นจมูกนั้นซีอัมเพย์นิดจะอย่างเมื่อซีอัมเพย์นิดยังมันเหมือนซีอัมเพย์นิดซีอัมเพย์นิดเยอะมาร้อยเหมือนคือปีโรยลาไหมเนี่ย
ปีรอยหายเปรกเอวันเยอะมากเปรกเอวันเปรกเอวันพอเยอะมากคือบุญรอยบุญรอยยุจิโกลปัตตายังลูกบ้านมันในตีหอลูกบ้านบุรุษสามปัตตายังเซลบุญรอยสามศพเห็นไหมนี่เจ้าวิธีสาเกนี้ยังกรอนตายโยจำนวนได้เลอะปีเปรกเอวันเลอะมันนี่เปรกเอวันยังบุญรอยตายลูกบ้านบุรุษสามเนี่ยนะบางยังลูกบ้านบุญรอยคือสมัดดาวอัดจนได้ดีนะตายบางยังลูกบ้านบุรุษสามไปเลอะมันก็ตัวบุรุษสามสักครึ่งคือเลอะสามศพนะจังสามศพนี่กี่อาชีพท่านนำเบอร์ออฟจุนิสโซ่หรือบ้าวเปรกเอวันหน่อยคือเลิกไปจำนวนเปรกเอวันสามศพหายคนนั้นซีอัมพอยนิดดิซีอัมพอยนิดปีโดยจังยี่คนเมาจังยังนอนเอาไว้นะนัดอินคามเยอะสมามันคือโยโยปีโดยนี้คนนั้นมันคนสามศพจังบ้านมันผมมวยปอนเห็นสรุปเลยจังวิธีสานั่นคือวิธีสาโครงการสมรู้โครงการทดบายกามันจะไปคุยทดบายกากับบ้านเยอะกว่าแต่เพียกอกึศปีประจันได้เยอะกึศตกมุนนะบางเยอะลูกอ่ะผลนี้บางเยอะลูกอ่ะผลนู้นวิ่งจังไม่จังไม่การกึศตกมุนนี้คือจะบัดเจ็ดมือคือจะพันกาเยอะกึศตกมุ้ยสำหรับเอาเยอะคอมประจันตลอดนั่งบ่าที่เขาทายเยอะกึศทะบางลูกอ่ะบัวร้อยคืออัตนาใหญ่จังการกึศไปเยอะคือยังกึศจังอ่ะดับไปยังอันวัดจงพรางอ่อยเลิกปีบัวรอยหนึ่งอ่อยเลิกบานชราอ่อนเห็นไหมจังเกี่ยวจุดนัดสมาร์ดามจุดโกลการนายเยอะดังทายจุดนัดสมาร์ดามเยอะจุดนู่นประมาณหายจุดพรางเรียบพันธการไม่ลุ่อ่อยเลิกหนึ่งจุดนายจะไปแทนทอยติงตัวกระดอยไปคลาดกับเฮียนไทม์เลยเฮียนไทม์จุดนายเยอะจะมลพัดกลายกลายเทียบมีนะประต่อบัสนุปัปปันนัยตาประจันนั้นปลายพรมไม่ไปยังประไทม์กาสอบทรายมูตีติหอหรือก็ยังประทอยประทอยประคายบุกเลิกติหอวิทูวิปปอยคละนกขังมกมีนนะมาจังอัดประบาเต้มาเปะปอยอย่างนี้จังยังสะทัวติหอคลายติเมื่อบัสนจียังลูกบ้านบัวโรยฮาซับมามาดองตาจันนี้มันมันจังยังไอซาลบองยังบัวโรยซามตะกึศมุนกับบ้านหรือก็ยังสั่งบองเตยอยู่ในเซ่กับบ้านโอเคตาแล้วครูตีหอไปนะแล้วครูตีหอท้าลูกบ้านบัวนรอยสุกจันนะเรียนเพยจ่ะบ้านเรียนเพยจะยินตรดังแท้ตาประเอวันพอยเยอะประมาณวิธีสาธกเกอยังกลมโยนนี้นะคือยังเราดังประเอวันพวนให้เราดัง contribution margin per unit คือประจำเนื้อเทคขนมไอกระตาเราดังเปลี่ยนหนังนู่นยังหนังงี้สูตรเพื่อลมหายเยอะประมาณสระจะยังคอนโยไอ้อะก็ตัวนี้นี่ก็ตัวนี้ประมาณนี้มาเพย์มาเนี้ยจึงนัดเดินคำยังกรอนแต่โยมาเพย์ก็นังมันปีรอยมาเนี้ยซีอัมเพย์นิดปีรอยจังนั้นดินคำเยอะบานหมานสมาบุญปอนดูลาขยายขยิสรุเลยบ่าคือผมปานังไอ้สำหรับจุดนั้นนั่งนะแบบปอนจมูกนั่งนัดดินคำนะดินคำนักนองคอนทริบิวสนับโปรยคือจะมีแบบปานังบ่าจังยิ่งสู้มารีวิวลางเว้นประมาณจังเลยนี่บาทจังตีมุ้ยคือเปะปอนนั่งเอาไว้เหม็งคือเปะปอนจมูกนั่ง contribution margin เอาไว้ตั้งแต่หาทาง contribution margin หารูปประมวลวิทย์โดยเหมือนไงเอาไว้ตั้งแต่หาทาง net income นักลงทุนยังเหมือนยังสมาร์ทไอ้ net income เยอะปนังไง
ปต่อที่คือเปปอนชมูนึงซีอัมเพอร์ยูนิตตาซีอัมเพอร์ยูนิตมาไอคอนทริบิวชั่นมาจินเพอร์ยูนิตยิมบอกประธานจำในอาเทคนมไอกตาตาสมาไอมาไฮตีจังไกรมายังมูลนึงตีนี้คือเปปอนชมูนึงประจำนั้นได้ยังตัวบ้านตาปิสมาโซน break even point เอาไว้ตัวได้หาทา break even point ให้รูปมนุษย์วิ่งคือมีรูปมนุษย์เด็กให้หาแบบบางทีจับไม้ตระดัง break even point ไม่มีละหอยโอเคจะย้ำทวีการสังขารวิทยาตรมปันเนในวิทยาครับจำนวนทวีการกูกราบางไฮประต่อเทียบแบบปอนจำนวนหนึ่งจำนวนต่อหนึ่งบาทเป็นนี้อักขุน